హే గైస్, వీళ్ళందరూ ఎవరు అనుకుంటున్నారా? మా డాడీ వాళ్ళ స్కూల్ ఫ్రెండ్స్ అనమాట. చాలా ఇయర్స్ తర్వాత కలవడానికి వచ్చారు. డాడీకి కొంచెం హెల్త్ బాగాలేదంటే చూడండి, మా డాడీ హ్యాపీనెస్ వేరే లెవెల్. నార్మల్గా వీళ్ళందరూ వేరే బయట హోటల్లో రెస్టారెంట్లో కలిసి కొంచెం గెట్ టుగెదర్ టైప్ చేద్దాం అనుకున్నారు. కానీ మా డాడీకి ఇలా హెల్త్ బాగాలేదు అనగానే నెక్స్ట్ సెకండ్ ఆ ప్లాన్ క్యాన్సిల్ చేసి వీళ్ళందరూ ఇంటికి వచ్చేసారు. అదనమాట ఫ్రెండ్స్, అట్లుండాలి ఫ్రెండ్షిప్ అంటే. ఓకే, వీళ్ళందరూ ఎవరు? 10th ఫ్రెండ్సా? మొత్తానికి ఇప్పుడు కలిసారు అయితే. ఏంటంటే ఎవరు సెటిల్మెంట్ దానివల్ల కలవలేకపోయారు.